তো আমার ইদর কাপড় আনার কথা আছলো। আপকা দেন তে, আইলে না পাইতে, দেখতে আনো না। কিতা অইছে তোমার? মন খারাপ করি ঘরো আইলা এখানে? না, মন খারাপ নায়। আব্বা, আমার কাপড় আনছো নি? আনছি রে বাবা, ওই নেও তোমার ইদর কাপড়। ইগু তো দেখলাম পুরান পুরান লাগে বাবা। পুরান নায় বাবা, ইগু আমি মার্কেট থাকি লইয়া আনছি তোমার লাগি। মার্কেট থাকি আনছো নি? ওই মার্কেট থাকি লইয়া আনছি। না রে পুত, ইটা পুরান উরান নায়, ইটা নয়া লাগে। নয়া শার্ট তো, দেখ তোর বাপে কত সুন্দর শার্ট আনছে। আচ্ছা গো মা, অসুবিধা নাই, অইবো। তে আব্বা, আমার প্যান্ট কই? প্যান্ট? প্যান্ট রে পুত বাবায় রাইত আনমু। দোকানদার গেছে গি নমাজো, কইতে আর বার তনে চক্কর দিয়া আই, বাদে গিয়া তোমার লাগি রাইত লইয়া আইমু আমার প্যান্ট। আচ্ছা বা, রাইত আনবে প্যান্ট, অখন আমি যাই গি। যাই গি। হ্যাঁ? তুমি দেখি কুন্তা মাতো না, মন খারাপ করি বইলে। আমি কিতা মাততাম? আমি বুঝছিলাম, ইদর নি দিন কালকে, আমার লাগি অতন শাড়ি আনতা পার। না, ফুয়ার লাগি একটা শার্ট লইয়া আইছো। শাড়ি আনতাম, হুনো, আমি আস্তা দিনে রুজিও করছি টেকা 600। 300 টেকা দিলাইছি গাড়ির ইনকাম, আর 200 টেকা কামরান চাচায় পাইলিছে। তা একবার পাইতে না নি খরচ আমরার গেছে। তার বেটার তো 2 টেকা পাইতে অইলে সময় দেয় না, রাস্তার মাঝে পাইলিছে, পাইয়া তারে দিয়া আইছি 200, আর 100টা টেকা রাখলাম লুকাইয়া, ও ফুয়ার লাগি একটা শার্ট আনছি। ও, আমি না কইছি, তে একটা না একটা অজুহাত তো বার করবায়। আমি কইলে থাকতো নায়, আর নায় তোমার গেছে ঠিকই থাকবো। আমি এর লাগি তোমার সংসার করতাম, আর কুনু বেটি অইলে আমার জাগাত করলো না নে, কুনু সময় করলো না নে। খুব চেষ্টা করছি। তোমার কপাল বালা, বুঝছো নি? তোমার কপাল বালা, এখন আমি গেছি না সাইডিয়া। খুব চেষ্টা করছি, পারছি না। ওই, তুমি তো কইবায় আমারে, আইয়া বুঝ দিবায়। বুঝ না, কে চায় না কার বউরে ফিন্দাইতো বউ, কও চাইন। আমার মনর খুব আফসোস আছিল, আমার অত সুন্দর বউ, আমি ফিন্দাইমু, কিন্তু পারিয়ার না। আর মাত মাততো না চাই, আমি এক পেছো পড়ি গেছি, ফুয়া এগু জন্ম দিলাইছি, আর না কুন দিন ফালাইয়া গেলাম গিনে। আচ্ছা, তোমার যেতা মনো কয় আমারে কইলাও, তবে তুমি আমারে ফালাই যাইও না। সবতার বাদে তো আমরার এগু ফুয়া আছে না নি? ফুয়াগুতার বায় চাইয়া তুমি থাকি যাও। দেখি, তোমার লাগি রাইত কুনতা ব্যবস্থা করতাম পারি নি। আমি চেষ্টার মাঝে আছি। যে বেটা সারা বছরর মাঝে আমারে শাড়ি খান আনিয়া দিতো পারছে না, এক রাইতর ভিতরে আমারে উজালা করি লাইবো। তুমি আমারে ইলা কইও না, তুমি খালি আমার লাগি দোয়া করিও। আমি খুব আশা করছি আইজ রাইত আমার ফুয়াগুতার একটা প্যান্ট আর তোমার লাগি এখান শাড়ি আনতাম। আমি যেলা পারি আমার ফুয়ার লাগি আর তোমার লাগি কাপড় আমি রাইতে লইয়া আইমু। আইছইন তে আমারে শাড়ি পিন্দাউরা, যার অইছে না সাতো, তার অইযিবো 2700। আমি বুঝিলিছি আমার কপালো শাড়ি উড়ি আর জুটতো নায়। হুনো বউ, তুমি যেতা মনে কয় কও, আমি তোমার লাগি শাড়ি লইয়া আইমু। ওই, তুমি জানবায়, আমার জানা আছে, আমি বুঝিলিছি তুমি যে আমারে আইনা দিছো। আস্তা বছর এক ইদ আইছে, আমি আমার বউরে যেলা পারি এখানে পিন্দাইমু, আমার ফুয়ারে শাড়ি আমি আনিয়া দিমু। আচ্ছা, ইটা আমি বুঝলাম বালা। খালি আমার লাগি দোয়া করিও বউ। মাশাআল্লাহ, মাশাআল্লাহ। আমার বাবারে তো যে সুন্দর লাগে রে আইজকু, হ্যাঁ? হাসাও নি বা? হাসাও না তে কিতা? বাবা, আস্তা টাউন চক্কর দিয়া তোমার লাগি একটা তুকাইয়া আনছি রে বাবা, বুঝছো নি? আব্বা, তুমি অত সুন্দর কাপড় আনছো, তোমারে thank you. বাবারে thank you দিতায় কিতা? তুমি আমার একমাত্র ফুয়া, তুমি যা চাইবায় বাবা তা দি। ওই যে আমার সহায় সম্পদ, টেকা পয়সা, ইতা তো সব তোমার লাগি। তুমি ছাড়া আর কে আছে আমার কও চাই? তোমারে, তুমি যেবলা যেখান চাইরায়, বাবায় অখলান দিমু। তুমি চলতে থাকো, সুন্দরভাবে থাকো। ইতা সহায় সম্পদ কার? ইতা তো সব তোমার লাগি। কই গেলে গো জনলর মা? হ্যাঁ? ও চাই, দেখো এই আমার ফুয়ারে কিলা লাগে, বহুত সুন্দর লাগে মনে হয়। আর কিতা কররায় তুমি? হ্যাঁ? আমার তো কাম বাবা। তোমার মায় এখনো পিঠা বানাইরা নি? হ্যাঁ? ও, কাইল থাকি পিঠা বানানিত লাগছইন, এখনো তান পিঠা বানানি শেষ অর না, হ্যাঁ? আমার যে নমাজর সময় যার গিয়া, ইতা তো আর বাড়ি তুড়িত নাই, তাইন আর ইতা খেয়ালও নাই। তুমি তোমার পিঠা বানাও, আমার নমাজর সময় গেছে, আমি যাইয়ার গিয়া। আইও বা, নমাজো আইও। না আব্বা, আমি কত সময় বাদে যাও কি? তে তাড়াতাড়ি আইও। দুনিয়াত যা অভাব আছিল, সবতা বুলে আল্লায় আমার সংসারো আনিয়া দিছে। না কিচ্ছু চিনইন, চিনইন একটা রিক্সা চালানি, আর কিচ্ছু নাই। দুনিয়াত কত কাম কাজ আছে, কুনু কাম কাজ নাই। খালি রিক্সা এখান চালাইন, 2 টেকা রুজি করতা পারইন না, আইয়া অভাব আর অভাব। কিতা অইছে? বিয়ান তো বেলা উঠিয়া খেটখেটি আরম্ভ করি দিলায়। যাইতাম বার অইছি নমাজো। কিতা খেটখেটি করতাম? তোমারটা তুমি শুরু করিচ্ছো নি? ইদর নি দিন, ফুয়ায় আমার দুঃখান্ত ঠিকই বুঝতো পারবে। তুমি বুঝছো নি একদিন? বুঝলাম না কিলা। কুন জামাইয়ে চায় বউর দুখ বুঝতো না? আমি পারিয়ার না গতিকে তো আমি আইতাম তোমারে। যা পারি। কেন লাগি পারতায় না? আস্তা দিনে, আয় রে, আস্তা দিনে রিক্সা চালাইয়া টেকা 300-400 রুজিও করি, এর মাঝে হুরুতা মুরুতার লেখাপড়ার খরচ, খরচ পাতি করো, মানে হকলতার দাম বাড়াইল জিনিসপত্রর, কিতা দি কিতা আনতাম আমি, যা পারি আর তো আনিয়া দিয়ার বউ। কেন লাগি? যা পারি তা আনিয়া টেকার লাগি। আরো কত কাম আছে। রিক্সা খালি খালি তুমি চালাইতায়। কেনে? আর তো কুন্তা আমি পারিয়ার না। কেন লাগি পারতায় না? পারতায় না, তে সময় বিয়া করিয়া হুরুত্ব দিকে জন্মাইলায়, কেন লাগি? কোন কারণে? আল্লাহ, ইটা তো আল্লায় দিছইন রে গো। আল্লায় দিছইন রে গো। দুনিয়ার মানষে পারে, তুমি কেন লাগি পারতায় না? আমি মাততাম লই ওই যে খাটার খাটার, কেন লাগি? তোমার আল্লাহর দুয়াই দিয়া কইয়ার, ঈদর একটা দিন, বার অইছি জমাতো যাইতাম, আল্লাহর বায় গিয়া তোমার মুখ কান্তা বন্ধ করিলাও। আচ্ছা যাও, মুখ বন্ধ করিলাম। তোমার বিবেক আছে নি কওছাইন? হারাটা বছর যায় আমার এক কাপড়ে, ঈদর একদিন আইলো, এখন কাপড় আমার লাগি আতো উঠছে না তোমার, নায় নি? বিবেক উবেক সবতা আছে বউ, হুনো, পারিয়ার না। অউ যে কিস্তি তুললাম 1 লাখ, তুলিয়া অউ যে ঘরো কাম করাইলাম, হউ হবারি চাচার গেছ তনে আনলাম টেকা আরো 2000, বাক্কা ঋণ ফিন আতুদরা করিলাম। অগুন মারতাম, না কিস্তি মারতাম, না ঘরো খরচ আনতাম। ইতা যেতা পয়সা রুজি করি, আমার কিতা মনর আফসোস নাই নি? আমার বউরে বালা কাপড় ফিন্দাইতাম না? আছে, আছে। পারিয়ার না অসির দি, খুব চেষ্টা করলাম। দিবা তো আল্লায়। অইছে, আর লেকচার না, তুমি তো চিনো খালি অখান না অখান অজুহাত দিয়া আমার মুখ বন্ধ করতায়। অজুহাত না, হারাটা বছর তো গেল আমার, ও মালা কানো তালে। আল্লাহ সবর করো, আল্লায় দিবা তো একদিন, তো ঘর কান্তা হুরাই দিলে, ফুয়া গুতা শিয়ান অই গেলে, বিদেশ পাঠাই দিলে, তো আল্লায় দিন ফিরাইবা না নি? আমার কপাল খান খারাপ, তোমার সংসারো যে আমি আইছি। ধৈর্য ধরো, ধৈর্য ধরো। আর কত আমি ধৈর্য ধরতাম? ওই তো ধরছো তো, আরো একটুকটা ধরো না কেনে, আল্লায় দিবা এমনেউ। স্বর্গ তুলিবায় আমারে, আল্লায় দিতে দিতে তুমি স্বর্গ তুলিবায়। তোমার কুনু বিবেক আছে না কাণ্ড জ্ঞান আছে? মাইনষে তো আরো কত কিতা করে, ঘরর ভাবি তারা কতদিন, মাসে মাসে কাপড় আইনা দেরা ভাইয়ে, গয়না আইনা দেরা, তারা মার্কেটো লইয়া যারা। তুমি একটা দিন আমারে লইয়া গেছো নি? আল্লাহ, গেছি না তো, তারা তো আনিয়া নয়া আমার শখ করে না, নাই নি? হিগুরর ভাবি তার লগে আর ভাইসাব তার লগে তাল মিলাইয়া আমরার অইতো নায়। তারা অইলা গি বড়লোক মানুষ, ধনী মানুষ, তারার টেকা পয়সা আছে, তারা মার্কেট করতা পারবা। আমরা অইলাম গি গরিব মানুষ, আমরা যা উপার্জন করমু, তা তনে আমরা খাওয়া দাওয়া করতাম, তা তনে ফিন্দা উন্দা করতাম, বাচ্চা কাচ্চারে মানুষ বানাইতাম। আমরা গরিব মানুষ, গরিবর লাগা চলতাম অইবো, তারার লগে আমরার তাল মিলাইয়া অইতো নায়। বাদ দিলাইলাম কাপড় চোপড়র মাত। অউ যে ঈদর নি একদিন গেল, না ফুয়াটারে এক জারা পিঠা চিঠা করি খাওয়াইতে পারলাম, না এক জারা সেমাই দিতে পারলাম। কুন বিবেকে আমার লগে ইচ্ছেন মাতো, কওছাইন তুমি? শুনাই ভাইয়ে কুন্তা দিছইন নি আমরারে? না, কিতা দিতা? কেনে? তাইন নু প্রতি বছর আমরারে ফিতরা দেইন। তুমিও আরো কুনুর আশা করিয়া বই থাকো, নায় নি? আরো কুনুর আশা করিয়া বইয়া। না, আমার ফুয়াটার মুখো কিচ্ছু দিতে পারলাম না তোমার কারণে। ও আর বেটায় দিত, তে আমরার পেটো পড়তো এক জারা, নায় নি? আশা করি নাই, আমরা তো ফিতরার উপযুক্ত, তাইন তো আমরারে প্রতি বছর ফিতরা দেইন। দিলে তো কুনু রকম চলি গেল না, আমি তো এ বছর তাইন দিতা পারছইন না, এর লাগি আমরার খানিও বন্ধ, না নি? আল্লায় তো তানার সম্পদ কমাইছে না। করতে পারছি না। আচ্ছা জিনু, ঠিক আছে, তুমি ঘরো থাকো, আমি জমাত বাদে বাজারো যাইমু, দেখি কুনটা ব্যবস্থা করা যায় নি। অইছে, আনলে আনো, না আনলে নাই। আমরা এরে, আমারে 20 টেকা দেও, আমি জামাতো যাইতাম। আমি 20 টেকা কই দিতা? তোর বাপে আমারে এনে দিছইন না কিতা? আমি তোরে 20 টেকা লইতাম। কইলে খালি কথা কও। অখন আমি টেকা আনতাম না নি, গিয়া খাইতাম অইতাম না নি কিচ্ছু? কিতা খাইতে তুই? কিতা খাইতাম? দোকানো আছে না নি বউততা, পটেটো আছে, চিপস আছে। ও না, পটেটো চিপস কয়। অইছে রে বাবা, ও বাবা, তুমি তোমার বাপর গেছ থাকি পারো তে লও। আমার গেছে তোমার বাপে কুনু টেকা পাঠাইন দিয়া গেছইন না, তুমি চাইলে আমি দিলাইতাম। তুমি নমাজো যাইলে যাও, না গেলে না যাও। বাপ পুত দুইওগে তো আমারে জ্বালাইয়া করা শেষ, জোরে জোরে করতা। এ জানো, তোর যে সুন্দর লাগে না। সুন্দর লাগবো না বেটা, আমার আব্বায় টাউনো থাকি লইয়া আনছে। আমার তো আব্বায় বাজার থাকি লইয়া আনছে। তোর কি তো বাজার থাকি আনছে, ঠেলা গাড়িতে কিনি। শার্ট নি। দুধ গেরাম না কিচ্ছু করে না। তোর কি ওটা পুরান? ও, ঠেলা গাড়ির জন্য বেচইন ওটা। আর আমরার ইগু নয়া, গেরাম করে। না, না, আমারটা পুরান নায়, আমারটাও নয়া। আমারটা তো গেরাম করে। আমারটাও আব্বায় মার্কেট থাকি আনছে। তোর ইগু বেটা পুরানা গম করে, বাউটা গম। যে গম করে বেটা তোর ইগু মানে। দুইটা বেগে যেন বান্ধা যায় গাঠির মাঝে, ওটা কাপড়। দেখাই নিবে, তার কিতা অই গেছে? তার আব্বায় ওদিন মার্কেট থাকি লইয়া আনছইন। তার বাপে রিক্সা চালাইন, ইতা কাপড় কিনবার তার তৌফিক আছে নি? তা আবার শার্ট প্যান্ট ইতা কিনতে পারতো না। কিতা রে, তোমরা আসো কেনে রে? না, বাবা, এমনে আসিয়া। আসা এমনে, নায় নি? আচ্ছা, এক কাম করো, আইজকু ঈদর উপলক্ষে তোমরারে একটা চকলেট খাবাই, দোকানো আইও। আইও। আও, ওই আও দোকানো। আইজ ঈদর দিন, খুশি বাসি করতায়, বুঝছো নি? উবাও অনো তুমি তাইন, আমি চকলেট লইয়া আই তোমার লাগি। মজা খাইবি, মজা খাইবা বেশ করি। ও, বেশ করি খাইতায় আইজ ইদর দিন, বুঝছো নি? ধরো, খাও, খাও, নেও। এক মুঠ তুমি নেও। ধরো, তুমি নেও। অউ নেও এক মুঠ, অউ নেও। এ একটু ছোট, তারে আরো বেশি দিলে, বুঝছো নি? ধরো, খাও, খাও। খাইরায় নি? খাও, খাও, চকলেট খাও। খুশি নি তুমি তাইন? হ্যাঁ? তুমি খুশি নি? খাও, চকলেট খাও। হুনো, আজকে অইলো গি ইদর একটা দিন। কেউর লগে ঝামেলা টামেলাত বাজিও না, বুঝছো নি? এমনে আনন্দ ফুর্তি করতায়। আর আজকে অইলো মুসলমানর সবচেয়ে বড় আনন্দর দিন, ইদর দিন আজকে। বছরো দুইটা ইদ অয়। আজকে প্রথম ইদ, মনো করিলাও, আজকে সুন্দর অইয়া হকলর লগে কুলাকুলি করবায়। জি না চাচা, আজকে কেউর লগে মারামারি করতাম না। এই তো বালা মানুষ। আচ্ছা, জমাতর সময় অই গেছে, তকিউকি কইতে তোমা তানর? আচ্ছা যাও, জমাতর সময় অই গেছে, বাড়িত যাও, তকিউকি লইয়া জমাতো আইও, বুঝছো নি? আর পরে নমাজ নমাজ পড়িয়া নাস্তা টাস্তা করবায়, আনন্দ ফুর্তি করবায়। এখন যাও, জলদি আইও নমাজো, বুঝছো নি? ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। এলো খুশির আম্মা, আম্মা, দিও গেল হুসাইন। কিতা অইছে? তোমরা তো কইলা এই শাড়িতে আব্বা মার্কেট থেকে এনে। কে কইছে তোরে ইটা? হে কইছে আবার, জয়নুলে কইছে। কিতা কইছে জয়নুলে তোরে? হে কিতা কইতো আবার? তার শার্টর মাঝে, তার নতুন শার্টর মাঝে কি সুন্দর ঘ্রাণ করে, আর আমার শার্টর মাঝে ঘ্রাণই করে না। ইয়াল্লা রে পুত, তার বাপ অইলো বড় লোক, ধনী। তারার লগে আমরা তাল মিলাইয়া চললে অইবো নি? তোর বাপে আইনা দেওয়ার তো সামর্থ্য থাকতে অইবো, বুঝছস? সামর্থ্য কিতা? আমারে নতুন শার্ট একটা আইনা দিলা না কেনে? বাবা রে, তার বাপ অইলো ধনী মানুষ, এর লাগি আইনা দিছে। তোর বাপ গরিব মানুষ, যেতা আইনা দিছইন, আল্লার শুকরিয়া আদায় করিয়া পিন্দিলা। তে আব্বা ধনী অইলো না কেনে? ধনী অইছইন না, কিতা কম করে? মায় তোর লাগি দোয়া করমু, তুই বড় অইয়া ধনী অইতে, প্রচুর টেকার মালিক অইতে। যেতা যেতা তোর ইচ্ছা, সবতা পূর্ণ অইতে। বুঝছস নি? আর তারা ধনী অইছে, এর লাগি সবতা কিনতে পারে। কুনু এক সময় আমরার অইবো, আমরাও কিনতে পারি। তাইলে মন খারাপ করার কিচ্ছু নাই রে। অইছে, অইছে, ফিতাও করছো না, আন্দেশও করছো না, কিচ্ছু করছো না। আইজ তোর বাপরে কইয়া দিমু, তোর যেতা যেতা জানো কয়, সবতা আইনা আইনা খাবাই। আইনা খাওয়াইবা, সব দিন তো তা কও, আইনা তো আর খাওয়াও না। মন খারাপ করিস না রে পুত, আমরার তো সামর্থ্য থাকতে অইবো আইনা খাবানির মতন। তুই তো একটু বুঝতে নায় রে, কছাই। বুঝছি, বুঝছি, তোমরা জামাই বউ দুইজন এক জাত, খালি আমারে বুঝ দেও। বুঝ দেরাম না রে পুত, আইজ কিন্তু কাঁচা করা। তোর বাপ আইবার সময় লাচ্ছির বাজার আনবা, সেমাই আনবা, পিঠা আইজ কইরা খাওয়াইমু, তোর যেতা জানো কয় খাইবে। ও মা, ইটা তো তোমার পুরান শাড়ি, অখান তুমি আবার ধইয়া পিন্দিলাইছো না নি? ইদর দিন তো নতুন কাপড় পিনতে অয়। আব্বায় তোমারে নতুন কাপড় আইনা দিছইন না নি? না, না রে পুত, ইখান তো নতুন কাপড় তোর বাপে আমারে আইনা দিছইন। না, না, ইখান কইও না। আমি আগেও দেখছি তুমি অখান পিনছো। আম্মা, তুমি মন খারাপ করিও না। তুমি খালি আমার লাগি দোয়া করিও। বড় অইলে আমি দেখবায় কত টেকার মালিক অই। আর তোমারে কত বালা বালা শাড়ি আইনা দিমু। ওই রে পুত, আম্মায় তোর লাগি দোয়া করি। বড় অইলে অনেক টেকার মালিক অই। আচ্ছা, তুমি অখন ঘরো যাও, আমি আই তো। তাড়াতাড়ি আয়। আল্লাহ, তুমি আমার ফুয়ার হায়াত বাড়াইয়া দেও, ইজ্জত বাড়াইয়া দেও। আইজ আমি আমার ফুয়ারে বুঝ দিতাম আছলাম, আইজ এ আমারে বুঝ দিয়া দিছে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। আছইন নি বালা? ওই আলহামদুলিল্লাহ, আছি বালা। ওই যে, ও নমাজো বারইছি যাই। চাচা, মসজিদো যাইতা না ঈদগাত যাইতা? কেনে, আমি তো যাইতাম ঈদগাত, মসজিদো কিতা জামাত অইবো নি? জি অয়, প্রতি বছরই তো আমরার ঈদর জামাত মসজিদো অয়। এবার চাইরাম ঈদগা তো দূরই না নি, মসজিদোই পড়িলি। না অয়, মসজিদো নামাজ পড়ইন, বেশি যুদি মেঘ বৃষ্টি অয়, তো গিয়া পড়ইন। আচ্ছা, এখন তো আর তেমন মেঘ বৃষ্টি দিছে না, চলো আমরা ঈদগাতো গিয়া নামাজ পড়ি। ওই রে বা চাচা, ইখান তো হাছা কথাই কইছো। ঈদগা থইয়া মসজিদো নামাজ পড়তাম কেনে? ঈদগাত গিয়া নামাজ পড়মু, হকলর দেখা সাক্ষাৎ অইবো না, কিতা কও সুজন, হে? অয়, অয়, ঈদগাত গিয়া নামাজ পড়া বালা। কারণ অইলো গি হকলরে দেখা সাক্ষাৎ করতাম পারমু, নমাজ পড়তাম পারমু। হকল ময় মুরব্বি আইবা, তারার লগে কুলাকুলি করতাম পারমু, বুঝছইন? ওই এর দায় ঈদগাত যাইমু গিয়া নে নমাজ পড়ার লাগি। আর চলো চাচা। আর চলো। অয় চাচা, চলো। চল বেটা, চল, চল রে। ইয়া, টাইম অই গেছে রে বা। আলহামদুলিল্লাহ, আজকে বড় আনন্দ লাগছে রে বা, ফুর্তি লাগছে, বুঝছো নি? তোমরা সবটিরে পাইয়া আমি ওলা খুশি অইছি, আসলে ভাষায় প্রকাশ করার মতো নায়, বুঝছো নি? আসলে রে বা, সোনাই ভাই, তোমারে তো পাওয়াই যায় না রে বা, আজকে একটা ঈদর দিন থাকায় রে বা, তোমারে পাইছি রে বা, ইস, কত একটা ভালা লাগে রে। ওই রে ভাই রে, আমি আসলে টাউনো, বন্দরো, অন্য কোনো যাইগি তো, আর দৌড়াদৌড়ির মাঝে থাকি, বিভিন্ন ঝামেলার মাঝে থাকি, বুঝছো নি বাবা? থাকবা তো, তান তো আসলে সব ব্যবসা বাণিজ্য লইয়া ব্যস্ত রে বা, বুঝছো নি? ওই, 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 ইটা তো আপনেও কিছু জানোই, বুঝছো নি? জানি, জানি। আর তো ঈদর একটা দিন, আজকে পাইছি আমি, আসলে বড় গর্বিত অইছি আর কি, তোমা তানরে সবরে পাইয়া। আমরাও খুশি বা, কত খুশি আজকে তোমারে পাইয়া। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। জি অয়, জি অয়। ভাইসাব, আপনারে পাইয়া আমরাও খুশি অইছি। যেহেতু হকলে আমরা হকল মিলি গেছি ইখানো, আমি থুড়া নাস্তার ব্যবস্থা করছি। আইউক্কা বাড়িত গিয়া নাস্তা করিয়া যাইবাগি। না, না, কইছিলাম আমার বাড়ি আইতাম, এখন আসবে তো। আচ্ছা রে বা, তোমার বাড়ি যাইবানে, দরকার অয় আমার বাড়ি খাইয়াও তোমার বাড়ি যাইবানে। আজকে ঈদর দিন, খুশি বাসি হকলে মিলিমিশি করমু, বুঝছো নি কিতা কইছি? তান বাড়িও যাইমু, আমরা এন বাড়িও যাইমু, মামুর বাড়িও যাইমু, হকলে মিলিয়া বইয়া খাইমু। সব যদি আমার বাড়ি আগে যাওগি, তে ভালা অইবো, হকল ঠান্ডা অইতো না কুনু। আচ্ছা, অসুবিধা নাই। জি না, জি না, আমার বাড়ি আগে যাইবাগি। বাবা, হুনো, এক কাম করো, তুমি এটা ঠেলাঠেলি করিও না, হ্যাঁ? আর আমার বাড়ি যাইও, কারণ ইবায়দি যাওয়ার সময় তো পয়লা আমার বাড়ি ফালাইয়া যাইতায়, আমার বাড়িত উঠিয়া নাস্তা করিয়া যাইবায়গি, বাদে তুমি তাই যেখানো যাইবায়, অসুবিধা অইতো নায়। ঠিকউ তো বা, যাওয়ার পথেউ তো সোনার ভাইর বাড়ি পাই, অনই আমরা হকলে মিলা নাস্তা করি যাইমু, ঠিক কইলাম না নি? ওই, তুমি ঠিকউ কইছো, যেহেতু তান বাড়ি যাওয়ার পথে পড়ে, তে আমরা হকলে নাস্তা করিয়া যাইমুগি, অনো ফুর্তি ফুর্তি পয়লা করিমু, যেহেতু তাইন আইছইন, আমরার অত কাম কাজ ফালাইয়া তাইন আইছইন, আমরারে ঈদর দিন আজকে সময় দিরা, দাওয়াতও দিছইন, আমরা গিয়া তান বাড়ি পয়লা নাস্তাটা করিলাই, ভালা অইবো। পরে যাইমু আমরা তারার বাড়ি, যেসার বাড়ি, গিয়া খাইমুনে, ফুর্তি ফার্তি করমুনে, আজকের দিন ওলাও যাইবো, ঈদর একটা দিন। হয়। বাক্কা কতদিনে তানরে পাইছি, এক বছরে পাইছি। হয়। এর মাঝে মিলে না বা, সোনাই ভাইরে তো পাওয়াই যায় না অখন। আজকে একটা ঈদর দিন থাকা জামাত পড়ি অইতে আইছি, কত ভালা লাগে। বেটা, অনো গিয়া বইমু, খাইমু, ভালা মন্দে কততা করমু। আর লম্বা ঠিক আছে রে বা। গপ করা যাইবো। হয়, ও গপ সপ করা যাইবো। তোমা তানর কথা হুনিয়া রে বা, আসলে মন ভরি গেছে, বুঝছো নি? ওলা সুন্দর লাগের, ভালা লাগের আমার গেছে। তে বই থাকলা কেনে? শরীফ, আমি, সুজন, চলো, আইও যাইগি আমরা। আচ্ছা, তে আইও, আমরা যাইগি এখন। চলো, চলো। আইও, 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 আইও। আইও। আল্লাহ, গরিব অইলাম করি রে বা আল্লাহ, অপরাধ নি না কিতা? তারা সবে কুলাকুলি করলা, বুক মিলাইলা, আমার লগে আতখান তো মিলাইলা না। আল্লাহ, তুমি অইতো গরিব বানাইছো রে বা আল্লাহ। আমি মনে করি তারা নাস্তা নুস্তা করাইতাম পারতাম নায় ভালা করি, এরলাগি তারা আমারে কইলাও না। হকল বড়লোক, হকল মিলিয়া গেলাগি, একজনে আরজনরে লইয়া, কিন্তু আমারে কেউ কইলা না। আল্লাহ, তুমি দেখিও রে বা আল্লাহ। এ জয়নুল! জয়নুল! এ জয়নুল! আর কিতা কথা, আমার কপাল কোনটা? বুঝলাম না, কিতা অইছে? তুমি অত রাগ করো কেনে? রাগ করমু না নি? কইলায় নু বাজার উল্টাইয়া লইয়া আইবা। অখন দেখি খালি আতে আইলায়। কই বাজার আর কই তুমি? খুব চেষ্টা করছি কুনতা আনতাম করি। বাক্কা চক্কর দিলাম বাজারো। কই দেখি কেউ দোকান থনে কুনতা আনতাম পারি নি, বাকি দেইন। গেলাম কামরানর দোকানো। গিয়া কইলাম, "রে বা, আইজকে একটা ঈদর দিন, কিছু খরচ আমারে বাকি দে রে বা, তোরে কাইলকে দিলাইমুনে।" দিল না। আগর টেকা পাইতো, কয় আগে হগুইন দেও, বাদে দিমুনে। খুব হিসাবি মানুষ, কিতা করমু, পারছি না আনতাম। তুমি তো পারতায় নায়, জানি তো তুমি পারতায় নায়। তুমি অউ রিক্সা চালানি ছাড়তায় নায়, কিচ্ছু একদিন আনতা পারতায় নায়। আমার কপালো ইমলাখান। লই যে তোমার সংসারটা পাইতাম, আর এই দুর্গতিটা আমার কপালো অইতো। আমি তো চেষ্টা করছি, এখন পারছি না, তে আমি কিতা করমু? কেনে? রিক্সা চালানি ছাড়ো না কেনে? ইটা তোমারে কতদিন কওয়া লাগে? আর তো কুনু কাম আমি পারি না আজি। কেন লাগি পারতায় না? আচ্ছা, হুনো, তুমি আমার রিক্সা চালানির মাতখানটা বাদ দিলাও। কেন লাগি বাদ দিতাম? আমি বাদ দিতাম কেন লাগি? আমি চেষ্টা করমু, আর কোনটা কিছু তোমার চেষ্টা করা অইতো না, আবার অইতো না। এই, এই রে ভাই, এই রে ভাই। এই যে তোরা তো কিতা রে ভাই আছে? তোরা দেখি, দেখি, দেখি। এটা কিচ্ছু না। দেখি। এটা খাবার। না, দেখি কিতা তো। ও বেটা, সুটন, তুই তেল আর ময়দা পাইলে কই? হাছা কথা ক চাই। কই পাইতো? কেউ মনে ফিতরা দিছইন। কে দিছইন রে পুত? না গো আম্মা, কেউ ফিতরা উতরা দিছইন না। গেছলাম না রে সোনাই চাচার বাড়িত, অউ গিয়ে ডাকাত। আর অউ পাইলাইছে চেয়ারর উপরে অগুন থোয়া। কই, আব্বায় যখন আনছইন না কিচ্ছু, তে আর অগুন আনলেই তো তুমি আমারে পিঠা বানাইয়া দিবায় নে। অতার লাগি লইয়া আইছি। কিতা কইলে? শুনে, ইদর বাজারে চুরি করি আনছো? এই, আজকে তো আল্লাহ, ফুয়াগুতারে কই লিগা দে দাঁড়া। আল্লাহ, তুমি জানো রে বা, কিতা যে করবা ফুয়াগুতারে। এ ফুয়ায় ইটা কই দিল ভাইয়া লইয়া আইলো এত করি। ও বা, বই তালা এখানে। খাওতে। ওই, লো বা, লো, লো, লো। ওই, লো, লো। লো, ইনশাআল্লাহ, লো। বড় বালা লাগে রে বউ, সোনাই ভাইর বাড়িত আইছি, ইদর একটা দিন আমরা আইছি হকল, বুঝছো নি? আর প্রত্যেক বছরউ আমরা সোনাই ভাইর বাড়িত আইতাম, হকল অলা ফুর্তি ফার্তি করতাম। অউ যে নাস্তা কররাম আইয়া, আলাদা একটা আনন্দ মিলের না? কত বালা লাগে দেওয়া। হ্যাঁ? বাগনা খাবাইতা নি বা, তান বাড়ি প্রত্যেক বছর আইয়া খাই, এমু খাবাইতা নি আমরা? ওই, ওই, অলা খাইতাম রে বা, ইনো মাগনা নি, আল্লায় তো তানরে দিছইন। তাইন আরো খাবাইবা, বুঝছো নি কিতা কইছি? মাগনা নায়, খাইতাম না নি, ইলা আমরা আইয়া মায়া মহব্বত একজনে আরজনর প্রতি থাকতো। ওই ভাই, ইনো খানির জাগা বা। হয়। ওলা দোয়া করবা আপনারা। হ্যাঁ, দোয়া আছে। বেশি বেশি করিয়া যেন আমার অইতো। কারণ চাইরো বায়দি তো বাগা মেলি গেছে, বুঝাইলে না নি? ওই, ওই। আর সময় দিতাম পারি না। অউ টাউনো যাওয়া লাগে হিসাব নিকাশ লওয়া, অউ বাজারো যাওয়া লাগে হিসাব নিকাশ লওয়া, গাড়ি ঘোড়ার হিসাব, কত ধরনর হিসাব। ওই। এর বাদে তো বিচার ইনসাফ আর তো আর আছেউ। আপনেও খাও গাতে। লইরাম, লইরাম। আর এটা সময় মিলে না, এর লাগি আপনারারেও পাই না। আর আইজকু বড় ইদর সময় তো, বড় সুযোগ সুবিধা পাইছি। আর পাওয়াইও কি আপনারারে কইছি। ও, ইখান আমরাও জানি, সোনাই ভাই আসলে কিন্তু বড় ব্যস্ত মানুষ। খাইতায় না নি বা খাইতায়, আমারে আল্লায় দিছইন, এর লাগি তো খাইতায়। আর তুমার তানরে আস্তা বছরউ যায়, তুমার তানরে লইয়া বইয়া এক কাপ চা যে খাইতাম, ই সময় সুযোগ পাই না রে বা, বুঝছো নি? আর ইদর একদিন এর লাগি পাইছি সময় সুযোগ, অউ লইয়া বইয়া খাইয়া। কিতা কইতাম রে বা, আমার ঝামেলার দায়, বুঝছো নি? আর টাউনো দিছি দোকান দেখান, আর ইবায়দি গাড়ি ঘোড়াও লইয়া দিছি, হিসাব নিকাশ লওয়া লাগে, টাউনর ইগুন তো করইন বেজাল। আর অউ বই সব সময় টেনশনর মাঝে থাকি, আর তুমার তানরেও পাই না হকল সময়। আচ্ছা যাক, ইতা বাদ দেও, আমার হকলখান তো হুনলায়, তুমার তানর অবস্থা কিতা বা? না, আসলে ভাই, আছি, আল্লায় রাখছইন। ছোট মোটো চাকরি আর কি। তুমি তো জানো বা। তো চাকরি ওটা লইয়া মনো করিলাও আছি, সপ্তাত একদিন আই বাড়ি, আবার যাই শনিবারে। তো হকলতায় মিলাইয়া আল্লায় চালাইরা বালা। মোটামুটি মনো করিলাও, চলি যিতাম পারিয়া খাইয়া বাঁচিয়া, অলানু চলের আমার জিন্দেগি। আর অউ তো কোন জাগাত চাকরি কররায়? টাউনো নি? ওই, ওই, টাউনো, ও টাউনো থাকি। তো বৃহস্পতিবারে আই, শনিবারে যাই গিয়া। ওই তো শুক্রিয়া মার্কেটর কোনো, আমারও তো দোকান, ব্যবসা। ওই, আপনার দোকান চিনি, আর আপনার দোকান চিনি, আর আপনার যে গাড়ি আছে কয়েকটা, অখানও তো জানি। আপনে আসলে ব্যস্ত। দুনিয়াদারি লইয়া পড়ি রইছইন, বুঝছইন নি কিতা কইছি? সোনাই ভাই মনে হয় বেশিরভাগ অনোই থাকইন। না, থাকি, টাউনো থাকি, বাড়িতও থাকি, হকল বায়দি থাকি। ও, বাড়িত কম পড়ে মনে হয়। আচ্ছা, সুজনের খবর কিতা বা? আমার তো আলহামদুলিল্লাহ ভালা আছি। এখন গাড়ি লইছি, ওখান লইয়া চলাফেরা করি। ও, আচ্ছা। খুশি রাখছো, আচ্ছা। আপনারা দিয়া। আর মামুর খবর কিতা বা? বহুত দিনে দেখা অইছে, তুমার শরীর গতর ভালা আছে? হুরুতা মুরুতা কিতা কররা? তারা ভালা আছে নি বা? আলহামদুলিল্লাহ, শরীর গতর আছে ভালা। আর আমার এক ফুয়ারে লেখাপড়া করিয়া বেটা গেছইন গি লন্ডন, আর আরোজনে লেখাপড়া কররা, আর ফুড়িরে বিয়া দিলাইছি। তে তো তুমার কপাল রে বা খুব ভালা। মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা, টেনাই মিয়ার খবর কিতা বা? আমার আর কিতা রে বা সোনাই ভাই, ওই তো খাই আর আস্তা দিন খালি ঘুরাই। সোনাই ভাই, বেটার ইতা পুরানা দুষে সাতায়, বুঝছো নি? ইতা বেটায় ছাড়তে উঠতে পারতো নায়। বেটার আজীবন দুষে সাতাইবো। মানুষর জিন্দেগানিত ইগুলা থাকবো রে বা। বাবা, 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 তোরে আমি যাসমু উপাসে রে মরমু ইনে, চুরি করতাম না এখন। তুই কিলা চুরি করলো তা? তুই আমার মান সম্মান মারলে, আমি আস্তা দিন রিক্সা চালাইয়া টেকা রুজি করি তোরে আমি ফালিয়া। আর তুই আমার মান সম্মান মারলি। আমি মারি না কিতা? বাবা, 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 বাবা। ওই বা, ও সোনাই ভাই। সোনাই ভাই, ও নিবা। ওরা বারো। সোনাই ভাই, কে ডাকরা? বারো। কে ডাক? সোনাই ভাই। আইলাম রে বা আল্লাহ। সোনাই ভাই, খাওয়াইলা, আল্লাহ খাওয়াউক। কিতা অইছে বা? কিতা রে ভাই? কিতা অইছে? হিরো ইসলাম, আমার ইজ্জত আনতা পারতায়। না খাইয়া একে মরবা, অইলে কেউর কুনু জিনিসও হাত দিতা না। তুমি আমার ইজ্জত মারছো, আমার ইজ্জত মারছো তুমি। ইটা করতাম না। আর করতায় না, ইজ্জত করতায় না কিতা? ওবা, ফুয়ারে মাররায় কিতার লাগি? আর মারিও না, আচ্ছা উবাও, দেখি কিতা কও আগে। ওবা জাসনু, তুমি ডাকলায়, আমি বারইলাম, তখন দেখি তুমি তুমার ফুয়ারে মারাত লাগি গেলায়। কিতা বিষয়? আমারে খুলিয়া একটু কও তে। সুনাই ভাই, অউ নেউক্কা আপনার তেল আর ময়দা। ইটা আমার অইতো কেনে বা? জি অয়, ইগুন আপনার। হ্যাঁ? আপনার বার তনে আমার ফুয়ায় অগুনতা চুরি করিয়া নিছে। আমি ভাইসাব যতটুকু পারছি শাসন করছি, বাইচ্চা মানুষ তো বুঝছে না। অউ আপনার অগুনতা আমি লইয়া আইছি, আমি তারে মারছি, আপনে আমারে মাফ করিয়া দিতা, আমার ফুয়া গিটারেও আল্লার ওয়াস্তে আপনে মাফ করিয়া দিতা। দেখরায়নি, তার অত বড় সাহস, হ্যাঁ? দেখরায়নি বা, তুমি তো হকলে দেখরায়নি। তার অত বড় সাহস, আমার বার থাকি আমার অউ জিনিসগুলা চুরি করিয়া নিলো গিয়া। উবা, হ্যাঁ? উবা, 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 সুনাই ভাই, তারে কুন্তা কইও না। আগে অখান দেখো, মানুষে চুরি কুন সময় করে? যখন বাধ্য অইযায় তখন চুরি করে। আগে মুড়ো যাও, বিষয়টা কিতা? কিতা বা মুড়ো যাইতাম, তুমি আর মাত লাগাইলায়। তার মায়ে খাবার, বাপে খাবার, হকলটি রুজি রোজগার করি আনিয়া খাবাইরা। এর বাদে হে চুরি করতো মানে, ঠিক কিনা ফুয়া? ঠিক আছে তুমার কথা, কিন্তু বুঝতে অইবো বিষয়টা কিতা। আমি অখান তুমারে কইয়ার, হে চুরি কেনে করে, আও আমরা অখান দেখি। আমি বুঝতাম নি, তুমি বুঝো গিয়া। আরো তো আছইন আমরা দুইজন, তারারে লইয়া বুঝি না কেনে বিষয়টা কিতা, তারে কিচ্ছু কইও না, হে ছোট মানুষ, আগে তার বিষয়টা বুঝি। তুমি যে মুরব্বিয়ানা কররায় রে বাবা, তুমি যে মুরব্বিয়ানা কররায়, ইটা না আর কেউ মাতরা না। না, সুনাই ভাই, আমি ই কথা কইয়ার না, আমি কইয়ার যে ছোট মানুষ, কেনে করলো আমরা ওটা আগে বুঝা উচিত আমরা। আচ্ছা শরীফ মিয়া, তুমার কথাত আইলাম, তুমি কও অখন হে কুন কারণে চুরি করলো? হুনো সুনাই ভাই, সকালে আমি জমাতো যাওয়ার সময় তারে পাইছি, তুমার ফুয়ারে পাইছি, বুঝছো নি? রাস্তাত আরো দুগুরে পাইছি। দেখি হতায় লইয়া তারে গিলফিতি কররা, যে ফুটপাত থাকি কাপড় আনিয়া দিলাইছইন, হাসাহাসি, ওটা মস্করা করের তারা তার লগে, খুব তারে লইয়া কাউরি খার। আমি নিজে দেখছি, বুঝছো নি কিতা কইছি? এরপরে তুমি তুমার ফুয়ারে দামি কাপড় চোপড় আনিয়া দিছো, বালা কথা দিছো, কিন্তু তারা বাইচ্চা মানুষ সুন্দর দিছো, তার নাই করি মনো করিলা হে, তার বাপে যেটা পারছে রে বাবাই দিছে, হিতায় লইয়া গিলফিতি করে। তো তারা অইলো কি বাইচ্চা মানুষ, তারা ইটা করতো পারে, বুঝছইন নি কিতা? আর বাপর অভাবর কারণে লইয়া দিতো পারছে না, যা পারছে দিছে, বুঝছইন নি কিতা কইছি? এরপরে আমি যতখান জানি, তার বাপে খরচটা করতো পারছে না ইদর, বুঝছইন নি? মানুষে ইদর সেমাই, লাচ্ছি কততা লয় রে বাবাই, কিন্তু হে তাও পারছে না, বুঝছইন নি কিতা কইছি? ইদর দিন সকালে মিষ্টি মুখ করাইন, অকটা হে করতো পারছে না, তার তৌফিকে ধরছে না। তুমার তো বাড়ি লাগা ঘর, কিন্তু তুমি তার খবর নিছলায় নি? না, আমি তো তার খবর লইছি না। আমি খবর লইতাম, আমার সময় আছে নি? আমার কত যায় ঝামেলায় যার দিন, আমি তার খবর লইতাম, আমার সময় কুনু আছে? অয়, আপনে তো কত বিজি মানুষ, কিলা খবর রাখতা? এরপরে তো ফিতরাও আদায় করছইন না। ফিতরা অইলো গরিবর হক, আদায় না করিয়া ইদ আপনে কররা। সুনাই ভাই, গরিবর হক আদায় না করিয়া যত ইবাদত করো না কেনে, ইতা ইবাদত কিন্তু কবুল অইতো না। অবশ্যই, সুনাই ভাই, ফিতরা আদায় না করিয়া আমরারে আনিয়া নাস্তা করানির উদ্দেশ্যটা কিতা? আমি কইতাম নি। আমরারে দাওয়াত খাওয়ানির উদ্দেশ্যটা অইলো কি, যে তুমারে মানুষে টেকাআলা কইবো, পয়সাআলা কইবো, চাকরিয়ান কইবো, অকটার লাগিও সুনাই ভাই তুমি আমরারে আনিয়া খাবাইলায়। আসলে কিন্তু ঠিক নায়, অখন হুনো আমি কই। অউ যুদি আমরারে না খাবাইয়া, তারারে যুদি মনো করিলাও আনিয়া নাস্তা খাবাইতায়, খুঁজ খবর লইতায়, আল্লার আরশ পর্যন্ত খুশি অইগেলো অনে। এরপরে তুমারে সম্মান আল্লায় দিলা অনে। আমরারে আনিয়া তুমি বড় মুখ করিয়া সম্মান পাওয়ার আসলে কুনু দরকার আছিল না রে বা, সুনাই ভাই। ও বা, হুনো রে বা, আমি আমার ফুয়ারে ইবার বিদেশ পাঠাইছি, আর টেকা পয়সা একবারে নাই, আর যেতাউ আছিল আমার গেছে, ইতা আমার হউর বাড়ি দিলাইছি, তারাও গরিব, কই তারাও খাইয়া বাঁচুক দেবো, এর লাগি আমি দিলাইছি। নিজর এলাকার গরিবর খিয়াল রাখতায় না নি, আগে তো নিজর আত্মীয় স্বজনরে দিতে অইবো, পাড়া প্রতিবেশীর খবর রাখার পরে হউর বাড়ি দিতায় গরিব থাকলে। এর আগে তুমি নিজর খবর রাখছো নি মানুষর? ও বা, ইতা বরাবর দিয়ার বা, তুমিও তো দেখলায়, ইতা নয়া দিলাম নি? আচ্ছা, গাঁওত বাটিয়া দিলাম, অগরো হগরো দিলাম, লাগা গরো তো আর দিছিউ। ইতা খাইনো, আর খাইয়াও কুনু সময় কইবা, "খাইছি না, খাইছি না।" না, না। অতা লাগি আরো কিছু মন না, সুনাই ভাই, আমার কথা হুনো। খাইয়া যুদি কইলায় পাইছে না, ইগু তুমার দেখার বিষয় নায়। তুমি দিতায় আল্লা খুশি করার লাগি। আল্লা খুশ অইলে অকটা অইলো সবচেয়ে বড় পাওয়া। তুমি হে খাইছে, খাইয়া না করছে, ইটা তুমার দেখার বিষয় নায়। তুমার হক অইলো কি তুমি হক আদায় করতায়। ও বা, তুমি যে কইরায়, ইটাও তো গরিব। আমার হউর বাড়ি দিলাইছি কইলাম তুমারে, এর বাদেও কইরায় রে বাবা। আচ্ছা রে বা, সুনাই ভাই, যা দিবার দিলাইছো, আর লাম্বা করিও না। এখন থাকি নিজর আত্মীয় স্বজন, পাড়া প্রতিবেশীর খুঁজ খবর আগে রাখবায়। তারারেও দেও, অসুবিধা নাই, তারাও খাউক। কিন্তু আইজ থাকি অখান মাথাত রাখ। হুনো রে বা শরীফ, গরিব তো গরিবউ, ফিতরা তো ফিতরাউ, ইতা কারে দেইন? গরিবরে দেইন। এবলা আমার বাড়ির অউক আর হউর বাড়ির অউক, আমি তো ফিতরা দিলাইছি, ফিতরা আদায় অইগেছে। ফিতরা অইলো গি, তুমার আশপাশর গরিব যে বা যারা আছে, এরারে তুমি হিসাব করি দিতায়। আর তুমার হউর বাড়ি যেতা ভালা লাগে তুমি দেও, অসুবিধা নাই, দেও না দেও, তাতে কিচ্ছু যায় আসে না, ঠিক আছে নি? তুমি যদি সঠিকভাবে ফিতরা আদায় করি দিতায়, তাইলে জাসনু ভাইর ফুয়া তুমার বাড়িত কুনু সময় চুরিত আইলো না। তুমি তারে চুর কইরায়, আসল চুর তুমি। কারণ অইলো গি, তুমি সঠিকভাবে ফিতরা আদায় করছো না, আর গরিবর হক তুমি মারিয়া খাইছো। হুনো রে বা, তুমরা আমারে মাফ করিয়া দেও, আল্লায় মাফ করিয়া দিতা, আর আমি কুনুদিন ইলা ভুল করতাম না। আমি কথা দিলাম, প্রতি বছর সঠিকভাবে ফিতরা আদায় করমু। আর আমার আশপাশে যেরা গরিব গুরা আছে, আমি তারার খোঁজ খবর নিমু। অয়, আল্লায় আমরারে সঠিক বুঝ দান করতা, আর গরিব গুরার হক আদায় করার তৌফিক দান করতা। আমিন। আমিন।